คำเว้าซื่อภาษา กิริยาซื่อสัญชาติ มารยาทซื่อสกุล ว่าซั่น กับทักทายสบายดีพี่น้อง มื้อนี้พ่อใหญ่ศรีมานั่งอยู่ท่งไฮ่ท่งนา มาเว้าเรื่องหนึ่งให้พี่น้องฟัง มื้อวานนี่เลื่อนเฟซไปทางใดก็มีแต่นั่นนะพี่น้อง ปากแหว่ๆ นะพี่น้อง โอ้ย คนละมาเป็นตาหน่ายกระดอกกระเดี้ยแท้ รวย รวยพี่น้อง แต่คำเว้าคำจานะ โอ้ย พี่น้องเอ้ย ฟังก็บ่ได้ ฟังบ่ได้ ข้อยฟังบ่ได้ ข้อยเลื่อนไปทางใดข้อยก็เห็น ข้อยก็ได้ยิน สรุปแล้วข้อยบล็อกไว้พี่น้อง ข้อยบ่ฟัง ข้อยบ่เบิ่ง ข้อยขี้ ข้อยหน่าย สิฮั่งสิมีปานใดก็อย่า พี่น้องเอ้ย อย่ามาดูถูกคนจนหลาย หากินแต่ละมื้อก็ปวดหัวพอตายแล้ว ยังมาปวดหัวย้อนอันคนฮั่งคนมีมาดูถูกคนทุกข์นี่นะ อันรวยแล้วมันดีปานใดก็เดี๋ยวนี้รวยนั่น เอาหยังมาแจกคนจนก็เดี๋ยวนี้นะ เอาหยังมาให้คนจน เขาก็หากินเอง ข้าวกูนึ่งกินเอง เสื้อผ้ากูซื้อใส่เอง กูบ่ได้ขอสินแม่อันซุมคนรวยมาใส่เด้อ สิบอกให้ เทื่อหน้าเทื่อในนะ จะเว้าเด็ดขาด ดูถูกคนจนนั่น จักหน่อยมากอกใส่จักบาทซะเนาะ ซะเนาะ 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 รวยก็ได้ รวยก็อยู่ส่วนรวยเนี่ยเป็นหยัง อย่ามาหาดูถูกกันแม่